พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 6 กุมภา 69 เนาะ มาเบิ่งเด่นนำกันเนาะพี่น้อง 4 5 6 เนาะ สำหรับตัวเด่นเนาะ 4 5 6 พี่น้อง เฮาก็มาเบิ่งผลมันออกนำกันเนาะ บัดนี้เมื่อคืนนี้เนาะ 430 ข้างล่างออก 74 ถามว่า 74 มีบ่พี่น้อง บ่มีเนาะ เข้าแต่ 4 เนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้าเลย 74 นี่เนาะ มาแต่ 4 สำหรับตัวเด่นก็เนาะนี่ เข้าแต่ 4 เนาะ 430 74 ก็ถือว่าหลุดเนาะพี่น้องเนาะ เข้าแต่ 4 เนาะ แต่ว่าเจาะบ่เข้าเนาะ เพราะฉะนั้นก็ต้องขอโทษขออภัย FC เนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 9 เด้อพี่น้องเด้อ วันที่ 9 กุมภาเนาะ สำหรับแนวทางเนาะ ตามกันต่อเนาะ งวดวันที่ 9 กุมภา 69 เนาะครับเนาะ สำหรับลาวพัฒนา ลาวพัฒนา ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนาเด้อพี่น้องเด้อ ก็ลงให้แนวทางให้พี่น้องคือเก่าเนาะพี่น้องเนาะ ตัวเลขก็มีเข้ามีหลุดเนาะพี่น้อง มาเบิ่งเด่นนำกันเนาะพี่น้อง สำหรับงวดวันที่ 9 เนาะ สิได้เด่นตัวใดพี่น้อง มันออกเนาะ 83 74 30 13 สำหรับเด่นเนาะ บ่าวให้เด่น 4 กับ 5 เด้อพี่น้อง เด่น 4 กับ 5 เนาะ สำหรับงวดวันที่ 9 เดือนกุมภาเนาะ เด่น 4 กับ 5 พี่น้อง เด่น 4 กับ 5 แล้วก็เดินนี่ก็เนาะ 6 4 8 0 33 11 18 22 25 78 ก็มาจับคู่นำกันเนาะพี่น้องเนาะ บัดนี้สำหรับแนวทางของเนาะ ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง จับคู่ก็สิมีอยู่ครับเนาะ 40 41 42 49 50 51 2 59 นี่เด้อครับ สำหรับแนวทางเนาะ นี่เด่น สำหรับตัวเด่นก็ให้เด่น 4 78 ย้ำว่าตัวเลขก็เป็นเพียงแนวทางนะครับเด้อ นี่มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเนาะพี่น้อง ย้ำว่าตัวเลขเป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะ สำหรับสามตัวเม็ดเดียว 133 สำหรับคลิปนี้เนาะ ก็ฝากไว้เพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์กดติดตามบ่าวภูมิบ้านนาเลยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ